জলিল কদর সাহাবী হযরত আবু যর গিফারি রাদিয়াল্লাহু আনহুত্তু উগ্গা হাদিস বর্ণিত, যে হাদিসত নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হইয়্যে দে, যদি হনো মানুষ লা ইলাহা ইল্লাল্লাহ ফইজ্জে, ফরে মানুষ ইবা মারা গেল, মানুষ ইবা জন্নতত গলিবো। ما من عبد قال لا إله إلا الله ثم مات على ذلك إلا دخل الجنة. হযরত আবু হুরায়রা রাদিয়াল্লাহু আনহুর হাদিসর মাঝে আরো ডইল্লা গরি আইস্যে, أشهد أن لا إله إلا الله وأني رسول الله, হেন হইবো। এ অইলদে হাদিস। বহৎ মানুষ হাদিস ইবারে যেনগরি বুঝা দরকার, হেনগরি ন বুঝে। বহৎ মানুষ হাদিস ইবারে উল্টা বুইজ্জে। বহৎ মানুষ হাদিস ইবারে বেতাইল্লা বুইজ্জে। বহৎ মানুষ হাদিস ইবাররে এত্তেকাল গরি, ভরসা গরি বই থাকে আর আমল ন গরে। বহৎ মানুষ হাদিস ইবাত্তুন আল্লাহর তশরিআত অক্কলর মুখালেফ মুরাদ লয়। বহৎ মানুষ হাদিস ইবারে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হইয়্যে দে, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বুঝাইতো চাইয়্যে দে, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তাকিদ দিতো চাইয়্যে দে, হিয়ান ন বুঝি অইন্য বেতাইল্লা আরেক্কান মুরাদ লয়, আরেক্কান বুইজ্জে। তারা মনে গরে, তারা হঅদে, কালিমা ফইজ্জি জন্নতত যাইয়্যুম, কালিমা ফইজ্জি জন্নতত যাইয়্যুম। হেন হইয়ারে আর অইন্য অইন্য এবাদত অক্কল ন গরে, ওয়াল ইয়াযু বিল্লাহ। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এ ধরনর ইন হইয়্যে দে, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এ ধরনর হতা ইন হইয়্যে দে, যিতারা কালিমারে ফরি, বুঝি, জানি, কালিমার যে শারায়েত আছে, কালিমার যে শারায়েত আছে, হিন তাহকিক গরি, বাস্তবায়ন গরি, প্র্যাকটিক্যালি ভাবে তদবিক দি, ফালন গরি, হে কালিমার ওরে, হে শারায়েত ইনরে তাহকিক গরা অবস্থার মাঝে মারা গিয়ে দে গিলে আল্লাহ হে বিনিময়ে মানুষ ইবারে জন্নতত দিবেন হইয়্যে দে। এহন জানা দরকার। শারায়েত ইন কি কি? যে শারায়েত তাহকিক গইল্লে, যে কালিমার দে শারায়েত তাহকিক গইল্লে আল্লাহ হে বিনিময়ে জন্নতত দিবো হতে শারায়েত ইন কি কি? শারায়েত ইন অইলদে আষ্টওয়ান। علم يقين وإخلاص وصدقك مع محبة وانقياد والقبول لها، وزيد ثامنها الكفران منك بما سوى الإله من الأشياء قد ألها. এই আষ্টওয়ান। ফয়লা শরত, العلم المنافي للجهل. জানা ফরিবো, জাহালত আদ্দে অজ্ঞতা ন থাকা ফরিবো। কলিমারে বুঝা ফরিবো, জানা ফরিবো। মানি, কলিমা ইবার যেদুন আহকাম অল আছে, যেদুন বিধান অল আছে, কলিমা ইবার যেদুন দাবি অল আছে, যেদুন দওয়াবেত আর শরায়েত অল আছে, যেদুন মুক্তদায়াত অল আছে, হিন বেগ্গুন শিকা ফরিবো, হিন বেগ্গুন শিকা ফরিবো, হিন বেগ্গুন জানা ফরিবো, হিন বেগ্গুন জানা ফরিবো, মনে, প্রাণে, কলবে। নিজর সব কিছু দিয়ারে ইয়ান জানা ফরিবো যে কলিমা ফইজ্জি মানি, কলিমা ইবার যেদুন দাবি অল আছে, যেদুন কানুন অল আছে, হিন বেগ্গুন মানি চলিয়ুম, হেন হইলাম দিয়া ইয়ান জানা ফরিবো। কলিমার ব্যাপারে, কলিমার মানার ব্যাপারে, কলিমার দাবি অলর ব্যাপারে হনো ডইল্লা জাহালত, হনো ডইল্লা অজ্ঞতা থাকি ন ফারিবো। সঠিক সঠিক জানা ফরিবো, ইয়ান জানি লওয়া ফরিবো, আল্লাহ রব্বুল আলামিন বাদে এবাদতর হকদার আর হনো মাবুদ নাই। জানি এই কলিমার যেদুন দাবি অল আছে, ইনর সম্পর্কে শুদ্ধভাবে, সঠিকভাবে জানি লওয়া ফরিবো। আল্লাহ হদ্দে, إلا من شهد بالحق وهم يعلمون. তাফসিরত আইস্যে, من شهد بالحق মানি بلا إله إلا الله، وهم يعلمون মানি তারা জুবানত্তু কি হইয়্যে দে হিয়ান, ইবা কি হইয়্যে দে হিয়ান, ইয়ার মদলুলাত কি কি দে হিয়ান, অন্তরে, অন্তরস্থলত্তুন তারা জানতো। উসমান রাদিয়াল্লাহু আনহুর হাদিস, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, من مات وهو يعلم أنه لا إله إلا الله دخل الجنة. এগিলো ফয়লা শরত। জানা ফরিবো, কলিমার ব্যাপারে, কলিমার মদলুলাতর ব্যাপারে হনো ডইল্লা জাহালতি অজ্ঞতা থাকি ন ফারিবো। 2 নম্বর শর্ত অইলদে اليقين المنافي للشك. নিশ্চয়তা, ইয়াকিন, বিশ্বাস থাকা ফরিবো, সন্দেহ থাকি ন ফারিবো। কলিমা ফইজ্জে মানি, কলিমা ফইজ্জে মানি ফুল্লি ফুল সম্পূর্ণভাবে ইসলামর ভিতরে গইল্লো গাই হেন হই তুঁই ওয়াদা গইল্লা দিয়া। তইলে কলিমার মদলুলাত যেদুন আছে, কলিমার যেদুন বিধান আদ্দে আহকাম অল আছে, কলিমার যে হনো কিছুর সম্পর্কে হনো রকম হনো ডইল্লা শক সন্দেহ রাখি ন ফারিবো, থাকি ন ফারিবো। কলিমার যে তালিম অল আছে, যে শরায়েত অল আছে, চলিবার ব্যাপারে, গরিবার ব্যাপারে, হইবার ব্যাপারে, জীবন যাপন গরার ব্যাপারে, সব ক্ষেত্রে কলিমার যেদুন দাবি অল আছে, ইনর মুতাআল্লেক হনো ডইল্লা সন্দেহ রাখি ন ফারিবো, থাকি ন ফারিবো। আল্লাহ হদ্দে, إنما المؤمنون الذين آمنوا بالله ورسوله ثم لم يرتابوا. ইতারা অইলদে মুমিন, যে তারাত্তুন মনর মাঝে হনো ডইল্লা সন্দেহ তৈরি ন। আবু হুরায়রা রাদিয়াল্লাহু আনহু হাদিসত নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হইয়্যে দে, أشهد أن لا إله إلا الله وأني رسول الله، لا يلقى الله بهما عبد غير شاك فيهما إلا دخل الجنة. এগিলো 2 নম্বর শর্ত। ইয়াকিন, নিশ্চিততা, শক ন থাকা ফরিবো। ইয়াকিন, বিশ্বাস থাকা ফরিবো, নিশ্চিততা থাকা ফরিবো, হনো ডইল্লা শক, সন্দেহ থাকি ন ফারিবো। 3 নম্বর শর্ত অইলদে আল কবুল আল মুনাফি লির-রদ্দ। কালিমা দে কালিমার দাবি অল যেদুন আছে, হিন বেগ্গুন কবুল গরি লওয়া ফরিবো, গ্রহণ গরি লওয়া ফরিবো, বাদ দি ন ফারিবো। কালিমারে কলবে, মনে, প্রাণে, জুবানে, শরীরর হরেক অঙ্গে প্রত্যঙ্গে সব কিছু দিয়ারে কবুল গরি লওয়া ফরিবো, গ্রহণ গরি লওয়া ফরিবো। কালিমা ইবার যেদুন দাবি অল আছে হিনর ভিতরত্তি, শিক্ষা অল যেদুন আছে হিনর ভিতরত্তি কিছুই, তিল ফরিমাণ হনো কিছু ফেরত দি ন ফারিবো, বাদ দি ন ফারিবো। ইয়ান আঁই গরি ন ফাইজ্জুম, উয়ান আঁই ন গইজ্জুম, ইয়ান ন গইল্লে চলিবো, হেন হইবার হনো সুযোগ নাই। জুবানত আনি ন ফারিবো, হেন মনত আনি ন ফারিবো। শরীরর হর কিছু দি, অঙ্গে প্রত্যঙ্গে সব কিছু দিয়ারে কালিমা দে কালিমার দাবি অল কবুল গরি লওয়া ফরিবো, গ্রহণ গরি লওয়া ফরিবো, ফেরত দি ন ফারিবো। আল্লাহ সুবহানাহু ওয়া তাআলা ধ্বংস গইজ্জে দে কিছু মানুষর সম্পর্কে হইয়ে দে, إنهم كانوا إذا قيل لهم لا إله إلا الله يستكبرون ويقولون أئنا لتاركو آلهتنا لشاعر مجنون. ইস্তিকবারর কারণে তারারে ধ্বংস গইজ্জে গইত্তে। 4 নম্বর শরত, আল ইনকিয়াদ আল মুনাফি লিত-তারক। কালিমার যেদুন মদলুলাত আছে, কালিমার যেদুন মদলুলাত অল আছে, যেদুন দাবি অল আছে, যেদুন আওয়ামের অল আছে, আদেশ অল আছে, অর্ডার অল আছে, যেদুন নাওয়াহি অল আছে, নিষেধাজ্ঞা অল, বাধা অল আছে, হিন বেগ্গুন ইনকিয়াদ অইয়ারে, ইনকিয়াদ অইয়ারে, তসলিম গরিয়ারে, আত্মসমর্পণ গরি, ছোট অইয়ারে, সারেন্ডার অইয়ারে মানি লওয়া ফরিবো, ফালন গরা ফরিবো। একদম নিচু অইয়ারে সব কিছু মানি লওয়া ফরিবো। শুধু কবুল গইল্লে ন অইবো, কবুল হিয়ান ইনকিয়াদ অই, তসলিম গরি, সারেন্ডার গরি, ছোট অইয়ারে, নত অইয়ারে কবুল গইজ্জে দে হেন অওয়া ফরিবো, ফালন গরের দে হেন অওয়া ফরিবো। নিজর হাওয়া, নিজর ইচ্ছা, নিজর ফিকির ভাবনা, নিজর মন প্রাণ সব কিছু দিয়ারে ছোট অইয়ারে কবুল গরা ফরিবো। হনো ডইল্লা অহংকার থাকি ন ফারিবো, হনো ডইল্লা মনর মাঝে মেস থাকি ন ফারিবো। আল্লাহ হদ্দে, ومن يسلم وجهه لله وهو محسن فقد استمسك بالعروة الوثقى وإلى الله عاقبة الأمور. নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, لا يؤمن أحدكم حتى يكون هواه تبعا لما جئت به. এ অইল দে 4 নম্বর শর্ত। ইনকিয়াদ, নত অই, আত্মসমর্পণ গরি, সারেন্ডার অই, ছোট অই, বেগ্গুন কবুল গরি লওয়া ফরিবো, বাদ দি ন ফারিবো। 5 নম্বর অইল দে আস-সিদক আল মুনাফি লিল কাযিব, সততা। কালিমা হিবা সম্পূর্ণভাবে বিশ্বাস গরি লই, কালিমার যেদুন দাবি অল আছে, ইনর ব্যাপারে সম্পূর্ণভাবে বিশ্বাস গরি, কালিমারে সম্পূর্ণভাবে বিশ্বাস গরি, কালিমার যেদুন দাবি অল আছে, হিন বেগ্গুন বিশ্বাস গরি, ফরে প্র্যাকটিক্যালি ভাবে হিন ফালন গরি বিশ্বাস দিয়া ফরিবো, হিন ফালন গরি বিশ্বাস দিয়া ফরিবো, হিন তাহকিক গরি বিশ্বাস দিয়া ফরিবো। সব দাবি দাবা যেদুন আছে, হিন মানিয়ারে বিশ্বাস দিয়া ফরিবো। হিনর ব্যাপারে হনো ডইল্লা মিথ্যা প্রমাণিত ন অওয়া ফরিবো, মিছা প্রমাণ ন অওয়া ফরিবো, হাকিকি হাকিকি গরি দেহা ফরিবো। মুনাফিক অক্কলর ব্যাপারে আল্লাহ কি হইয়ে? ومن الناس من يقول آمنا بالله وباليوم الآخر وما هم بمؤمنين يخادعون الله والذين آمنوا وما يخدعون إلا أنفسهم وما يشعرون. তারা হইয়ে কিন্তু গরি ন দেহা, তারা এতলা মুনাফিক। মুআয বিন জাবাল রাদিয়াল্লাহু আনহু হাদিসত নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হইয়ে দে, ما من أحد يشهد أن لا إله إلا الله وأن محمدا عبده ورسوله صدقا من قلبه إلا حرمه الله على النار. 6 নম্বর শর্ত, আল ইখলাস আল মুনাফি লিশ-শিরক। আল ইখলাস আল মুনাফি লিশ-শিরক। কালিমা হিবা ইখলাস লই হইয়ে দে এন অওয়া ফরিবো। তৌহিদর ক্ষেত্রে, তৌহিদর যত সাইড অল আছে, ইনর ক্ষেত্রে হনো ডইল্লা শিরিক ন থাকা ফরিবো। আকায়েদর যত বিষয় আছে, যত সাইড অল আছে, ইনর ব্যাপারে হনো ডইল্লা শিরিক ন থাকা ফরিবো। শুধু আল্লাহরে ফাইবাল্লাই, শুধু আল্লাহল্লাই, শুধু আল্লাহরে রাজি গরিবাল্লাই, শুধু আল্লাহরে রাজি গরিবাল্লাই সব কিছু গরেদ্দে হেন অওয়া ফরিবো। ألا لله الدين الخالص. হযরত আবু হুরায়রা রাদিয়াল্লাহু আনহু হাদিসর মাঝে, أسعد الناس بشفاعتي من قال لا إله إلا الله خالصا من قلبه. নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে। তইলে 6 নম্বর শর্ত কি? ইখলাস। কালিমার ব্যাপারে, কালিমার দাবি অলর ব্যাপারে ফালন গইত্তো যাইয়েরে, ইয়ান শুধু আল্লাহর লাই, আল্লাহর গোলামি হিসাবে গরিদ্দে, আল্লাহরে রাজি গরিবাল্লাই গরিদ্দে, এই নিয়তত অওয়া ফরিবো, হনো ডইল্লা শিরিক থাকি ন ফারিবো হনো ক্ষেত্রে। 7 নম্বর, আল মুহাব্বা আল মুনাফিয়া লিদিদ্দিহা। ভালোবাসা আর মুহাব্বত। কালিমার যেদুন মদলুলাত অল আছে, যেদুন দাবি অল আছে, যেদুন আহকামাত দে বিধান অল আছে, যেদুন তালিম অল আছে, যেদুন শিক্ষা অল আছে, যেদুন মুক্তদায়াত অল আছে, ইনর ক্ষেত্রে, ইন ফালন গইত্তো যাইয়েরে, সব কিছুই মহব্বত গরি, ভালোবাসা লইয়েরে, আদর গরিয়েরে, আদর লাগিয়েরে গরদ্দে এন অওয়া ফরিবো। মনে প্রাণে, অঙ্গে প্রত্যঙ্গে ভালোবাসি, মহব্বত গরিয়েরে হাসিন গরদ্দে এন অওয়া ফরিবো। হনো ডইল্লা কারাহাত, হনো ডইল্লা নাফসন্দি, হনো ডইল্লা বুগুদ দেই ন ফারা, টোটালি কিছু তাই ন ফারিবো। কালিমার ব্যাপারে, কালিমার মদলুলাতর ব্যাপারে, কালিমার দাবি অলর ব্যাপারে শুধু মহব্বত দে ভালোবাসা দি, আদর লাগি ভালোবাসি গরদ্দে হেন অওয়া ফরিবো। মুসলমান অল যিন আছে, কালিমা দে কালিমার দাবি অলর চলদ্দে যে মুসলমান অল আছে, তারা সম্পর্কে হনো ডইল্লা ঘৃণা, হনো ডইল্লা নাফসন্দি থাকি ন ফারিবো পৃথিবীর হনো মুসলমানর সম্পর্কে। আল্লাহ হদ্দে, ومن الناس من يتخذ من دون الله أندادا يحبونهم كحب الله والذين آمنوا أشد حبا لله. এই অইলদে মুমিনর সিফত। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে হযরত আনাস রাদিয়াল্লাহু আনহুর হাদিসত, لا يؤمن أحدكم حتى أكون أحب إليه من ولده ووالده والناس أجمعين. এ গেল 7 নম্বর শর্ত। 8 নম্বর শর্ত অইলদে الكفر بما يعبد من دون الله. আল্লাহ ছাড়া মানষে যেদুক্কুন ফুজা অল গরের, মানুষ ফুজা অলত্তি লইয়ারে, জানোয়ার ফুজা অলত্তি লইয়ারে, ফাত্তর জামাদাত ফুজা অলত্তি লইয়ারে, গাছপালা ফুজা অলত্তি লইয়ারে, মূর্তি অল ফুজা অলত্তি লইয়ারে, যত ডইল্লা ফুজা অক্কল গরের, যত ডইল্লা ইলা অক্কল বানাইয়ে মানষে, হিন বেগ্গুন কুফরি গরা ফরিবো, হিন বেগ্গুন কুফরি গরা ফরিবো, বেগ্গুন অস্বীকার গরা ফরিবো। কলবত্তি, মনত্তি, হার ক্ষেত্রে হিন বেগ্গুন অস্বীকার গরা ফরিবো। আল্লাহ হদ্দে, فمن يكفر بالطاغوت ويؤمن بالله فقد استمسك بالعروة الوثقى لا انفصام لها والله سميع عليم. নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, من قال لا إله إلا الله وكفر بما يعبد من دون الله حرم ماله ودمه وحسابه على الله. এ অইলদে কালিমার শুরুত। তাইলে এ অইলদে কালিমার শুরুত। আলেম অক্কল বেগ্গুন একমত, আলেম অক্কল বেগ্গুন ইত্তিফাক একমত। যে মানুষ কলিমারে ফরি, বুঝি, শিখি আমল গইজ্জে, আর কলিমার যে এই আষ্ট্টোয়ান শরত অল বয়ান গরা গিয়ে, ইন সম্পূর্ণভাবে তাহকিক গইজ্জে, বাস্তবায়ন গইজ্জে, ফালন গইজ্জে, আমল গরি দেহাইয়ে, তদবিক দি দেহাইয়ে মানুষর জীবনর মাঝে, হে মানুষ ইবা যদি মরি গিয়ে থাকিলে আল্লাহ সুবহানাহু ওয়া তাআলা মানুষ ইবারে এই বিনিময়ে জন্নত দিবেন হইয়ে দে, এ অইলদে হাদিসর মানি, এ অইলদে হাদিসর।